అంత గలగరాకు. దీన్ని గుర్తు పెట్టుకో, అంటే బృంగరాజు అంటారు, తెలుసా మీకు? ఐడియా వచ్చిందా? బృంగరాజు ఇది. ఇది ఇంకా కొంచెం ఇంకా ఒక జాండ్ ఎత్తు వచ్చిన తర్వాత అప్పుడు నాటేస్తారు. మనకి బాగుందా వరి? ఈ రెండు మళ్ళు మా పొలం అక్కడ దారి కనిపిస్తుంది కదండి, అక్కడ వరకు మా పొలం. ఇది చూసారా పొద్దుతిరుగుడు పువ్వు ఎంత అందంగా ఉందో చూడండి. ఎల్లో కలర్ చెట్టు చూస్తారా ఒకసారి, చెట్టు సన్ఫ్లవర్. ఇది మొక్కజొన్న చేను, మొక్కజొన్న కంకులు ఇప్పుడే పీసులు, మొక్కజొన్న కంకులు స్టార్ట్ అవుతుంది. ఇట్లా కనిపిస్తుంది. పొద్దుతిరుగుడు పూలు చాలా బాగున్నాయా? అంత గ్రీనరీకి చాలా అంటే చాలా బాగుంది కదా. ఇది చూసారా, ఇది చంచల కూర అంటారు దీన్ని. మా ఊర్లో దొరుకుతుంది, పొలాలలో ఉంటుంది ఇది ఎక్కువ. దీన్ని కోసుకొని వచ్చి దీంట్లో కొంచెం చింత చిగురు వేసుకొని కూర చేసుకొని దీన్ని అన్నంలో కానీ చపాతీలో కానీ తింటే చాలా బాగుంటుందండి. తోటకూరలాగా అనిపిస్తుంది. సీజనల్గా ఇప్పుడు సీజన్కి దొరుకుతుంది కదా ఎక్కువ. ఇప్పుడు మా పల్లెటూరులో ఫేమస్ చంచల కూర. సిటీలో ఉన్న వాళ్ళు కొనుక్కోవాలి, మేమైతే కొనుక్కునే పని ఉండదు. ఇట్లా కోసుకెళ్ళి ఫ్రెష్గా వండుకొని తింటాం. ఎంత బాగుంటుందో. మీరు కూడా, మీది పల్లెటూరు అయితే మీరు కూడా వండుకొని తింటారా? ఒక కామెంట్ చేయండి. తెల్ల జిల్లేడు మొక్క ఇది. అక్కడ చెట్టుకి కనిపిస్తున్నాయా అవి గూడులు, గిజిగాడు గూడులు అంటారు అవి. మా పొలం పక్కనే వాగండి, వాగు నీళ్ళు ఉన్నాయి, అయినా అందులో దిగైతే కాదు, కరెక్ట్గా ఉంది. దాన్ని ఏమంటారు, జమ్ అంటారు కదా, అది ఇల్లు కప్పుకోవడానికి ఉపయోగిస్తారు కదా, జమ్మి. అది జమ్మి. మా పొలం దగ్గర కరివేపాకు చెట్టు కూడా ఉందండి. చాలా మంచి స్మెల్ వస్తుంది. స్మెల్ మాత్రం సూపర్ ఉంది. ఈ చెట్టు చూసారా, ఇది ఏం చెట్టు అంటే ఉడుగ్గాయల చెట్టు అంటారు దీన్ని. చెట్ట తీసి తేలు కుట్టిన వాళ్ళకి కొంచెం దీన్ని. అలాగే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.